大家好，𠊎係吳明香老師。今晡日愛來帶大家做運動。𠊎旁邊這係曾友瑩老師，過這陳立明先生。大家準備好吂？過摎𠊎俚先生大家共下來做運動。記得哦，愛尋一張無輪仔个凳仔吼，恁做起來正會安全哦。準備好吂？開始囉！手左右。準備，手都徛到旁邊吼。來，一、二、三，換片。一、二、三，過換片。一、二、三，過換片。一、二、三，好，兩隻手來。一、二、三、四，準備繼續哦。過來。好，上去。二，上，伸下高兜仔。上去，上去，拉直直，手愛拉直直。好，準備手愛過放旁邊。一、二、三，繼續做。兩隻手。好，手伸上去，伸上去。準備兩隻手。準備伸到旁邊，旁邊，旁邊。手愛送出去，送出去，腰仔有力个轉過來，轉過來。準備來兩隻手。準備。好，單手過從頭來，正手、左手。兩隻手囉。好，送上去。準備兩隻手。準備旁邊送出去。兩隻手。過從頭來，一隻手，一隻手。準備兩隻手。準備徛上去。準備兩隻手哦。好，旁邊送出去。準備兩隻手。手左右扳，一、二、三、四，旁邊，手愛扳開來。遽个囉。繼續做哦。頭前勾手，勾手，手勾起來，手勾起來。兩隻手。過來兩擺，準備從頭來，一隻手，準備兩隻手。好，手往上，上去，上去。準備兩隻手，手愛伸直。準備送出去，單手，單手。準備兩隻手。好，旁邊來，慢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 。好，夾个。好，頭前手勾起來，一、二、三。兩隻手哦。從頭來。準備兩隻手。準備手伸上去。兩隻手恁伸較高兜仔。準備送出去，單手，單手。兩隻手送出去。過送。繼續哦。好，翻出去，翻出去。過來喲。夾，來，夾咧。毋好停哦。好，準備頭前一、兩下、三下，換片。換片。換片。兩隻手。好，來，踮，左右踮。夾个送上去。準備從頭來，來，一。準備兩隻手。好，往上去，上去，送上去，送上去。準備兩隻手。準備旁邊送出去。準備兩隻手。好，手翻出來，慢，慢，慢。換準備夾个。繼續做哦。準備手頭前，勾起來，勾起來。換片。過換片。過換片。兩隻手，係。好，左右。準備手伸上去夾，嘿。最尾兩擺。手放下來。好，今晡日大家做到盡好，記得愛常常頭運動哦。今晡日承蒙大家。